40대 이후 투자는 공부할수록 돈을 잃는다. 바로 당신이 진실이라 믿는 거짓말 때문이다. 2022년 모두가 경기 침체를 외치며 주식을 팔 때를 기억하는가? 하지만 전문가들은 틀렸고 시장은 오히려 그 반대로 갔다. 이때 월가의 전설 켄 피셔는 남들이 모르는 비밀 정보가 아닌 단 하나를 점검했다. 바로 내가 진실이라고 믿고 있는 것 중에 사실은 거짓인 것은 무엇인가? 라는 질문이다. 그는 수익률 곡선이 역전되면 경기 침체가 온다는 오래된 진실이 팬데믹 이후에는 거짓일 수 있다고 의심했다. 투자의 성공은 새로운 지식을 머리에 더하는 것이 아니라 내 머릿속의 거짓, 믿음을 스스로 깨부수는 것이다. 결국 시장은 당신의 지식이 아닌 당신의 의심에 부상한다.